มื้อนี้คือฮ้อนโพดโพบักโมบักแตง โอ้ย อากาศร้อนๆ เนี่ยสิไปหากินตำส้มในป่าคือสิแซ่บเนาะ เบิ่งสิลองโทรไปชวนยายเฒ่า ยายเฒ่า เอิ้นเฮาไปหากินตำส้มในป่าเนาะ เออ ไปก็ไป เฮาไปป่าใดล่ะ เอาหยังไปแหน่ล่ะ โอ้ย ก็ยังว่าไปกินตำบักหุ่ง ก็สิมีสากกับครกตันตั๊ว ขนมาโลดเบิดเฮือนน่ะนะ ปลาดงปลาแดก ผงชูรส ชูรส บักหุ่ง บักหอย ฝอย ขัดหมอน ขนมาโลดนา เดี๋ยวนี้ยังสิมาถามอยู่ว่าเอาหยังไปแหน่ เฮ้ย ห้ามลืมเด็ดขาดก็คือน้ำซ่าที่เป็นฟองเด้อ ห้ามลืมเด็ดขาด นี่แหละแนวพาม่วน ได้เวลาตำละค่ะ เนี่ย บักหุ่งซั่นได้มากิโลละ 900 พุ้นเด้อค่ะนี่ บ่แม่นของถูกเด้อนี่ ส่งตรงจากไทยพุ้นเด้อนี่ บางคนมันก็สิว่า ยาย ซุมอยู่เมืองนอกเมืองนาคือมักโซแต่ตำบักหุ่งแท้ โอ้ย รสชาติมันต่างกันค่ะ ตำบักหุ่งแบบนี้บ่ได้หาสิแตกได้ง่ายๆ เด้อค่ะ อ้อนวอนผัวพาขับรถไป 30 กิโลพุ้นเด้อนี่ ไปหาซื้อบักหุ่งอยู่ร้านเอเชีย บางมื้อไปก็บ่มีจักหน่วย หายากคือหยังนี่ โอ้ย เทื่อสิได้มา ลำบากตรากตรำ ปานนั้นก็ยังอยากสิแตกอยู่ เบิ่งท่านั่งตำบักหุ่งซั่น ไคตัวมันบ่ขวมใส่หัวสะอี โอ้ย เกือบแต่แม่นแสบหัวสะอี เอาใส่เข้าไปอีก แซ่บไหมนี่ ของนัว จะตำบักหุ่งอยู่ข้างแม่น้ำพุ้นเด้อค่ะ เห็นบ่นั่น มันเป็นเขื่อนทางหลังน่ะ คนก็ย่างผ่านไปผ่านมาอยู่ ข้างๆ ซั่นก็มีคนนั่งเด้ กินส้มตำคือสิหอมตลบอบอวลไปเบิด แต่ว่ากินปลาแดกนี่กินเอาคือสิเตะดังทวนๆ อยู่เนาะ เป็นตาแซ่บคักมึงไง แล้วล่ะค่ะ พร้อมกินแล้วทีนี้ เดี๋ยวยกครกเทเอาน้ำมันก่อน มันเหลือหน่อยๆ เนี่ย เอาไปตำกับข้าวเหนียว โอ้ยเนาะ แซ่บๆ จ้า พร้อมกินละค่ะ มาเด้อ มาเด้อ ส้มตำป่า ตำป่าตำดงนี่แหละค่ะ ยายเฒ่านี่ก็คนบ้านดงค่ะ มาฮู้จักกันอยู่ฝรั่งเศสนี่แหละค่ะ อู้ ปลาหมึกทอดก็มี หนังไก่ทอดก็มีค่ะ กินกับส้มตำ โอ้ย เข้ากันคัก เอ้ย พุ้นน่ะ ผัวยายเฒ่า กินส้มตำก็สิแซ่บคักแซ่บแหน่ ท่ากิน อันนี้โอก็กินหน่อยๆ กินบ่หลาย เพิ่นกินเผ็ดบ่ได้นั่นนะ เพิ่นค่อยกินเอา แต่ตำอยากให้เพิ่นสองคนต่างหาก บักพริกหน่วยหนึ่งก็พอ ขอตัวไปคุยตำบักหุ่งก่อนเด้อจ้า พ้อกันใหม่ บ๊ายบาย